އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތާ މާތް ޞަޙާބީންގެ އަޚުލާގު ހުރި ގޮތް ބައްލަވާ. އަލްއިމާމް އަޙްމަދު ރަޙިމަހުﷲގެ އަރިހުގަ އަބޫ ޙާމިދުލް ޚަލްޤާނީ ކިޔާ ބޭފުޅަކު ވަޑައިގެން ދަންނަވަނީ، އޭ އިމާމޭ، ހިތްތައް މަޑުމޮޅި ކުރުމަށްޓަކާ ނަރަކަޔާ ސުވަރުގޭގެ ވާހަކަ ބަޔާން ކުރެވޭ، މަރުމަތިން ހަނދާން ކުރެވޭ ހެޔޮ ކަލިމަތަކެއް މިބާވަތުގެ ޅެން ކިޔާ ހެދުމަކީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ވިދާޅުވަނީ ކޮންކަހަލަ ކަލިމައެއް؟ ދަންނަވަނީ މިވެނި ވައްތަރޭ ކަލިމަ. ވިދާޅުވާށޭ. އަބޫ ޙާމިދުލް ޚަލްޤާނީ ވިދާޅުވަނީ، إذا ما قال لي ربي أما استحييت تعصيني وتخفي الذنب من خلقي وبالعصيان تأتيني. އަލްއިމާމް އަޙްމަދު ރަޙިމަހުﷲ ވަގުތުން ވިދާޅުވީ ކީކޭތޯ؟ އަދި ވިދާޅުވާށޭ. އަނެއްކާވެސް ވިދާޅުވި. މާނަޔަކީ، އެއްކައުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތިމަންނަ ހުއްޓެން ޖެހޭ ދުވަހު، އެ ވަގުތުކޮޅު ހަނދުމަކޮށްލާށޭ. ﷲގެ ޙަޟްރަތުގަ ހުއްޓޭ ވަގުތުގަ އެ އިލާހު ތިމަންނަޔާ ސުވާލު ކޮށްފިނަމަ، ކަލޭ ތިމަން އިލާހަށް އުރެދި، ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ވަގަށް ފާފަކޮށްފަ، ތިމަން އިލާހުގެ ޙަޟްރަތަށް އެންމެންގެ ކުރިމަތީގަ އަންނަން ލަދެއް ނުގަނޭހޭ؟ މިހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވައިފިނަމަ ކިހިނެއްތޯއޭ ހަދާނީ؟ ޅެމުގެ މާނަޔަކީ، އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ގަނޑުވަރަށް ވަދެވަޑައިގެން ދޮރު ލެއްޕެވި. އެއަށްފަހުގަ އަބޫ ޙާމިދުލް ޚަލްޤާނީ ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ކީރިތި ކުރުމުގެ އަޑު އިވިގެން ދިޔައީ. މީ ތަޤްވާވެރިން، މީ މުސްލިމުން، މީ މުއުމިނުން. އެބައިމީހުން ފޫހިފިލުވުމަށްޓަކާވެސް، އެބައިމީހުން ހިތްހަމަޖައްސާލުމަށްޓަކާވެސް ވިދާޅުވެ ނޫނީ އަޑުއަހާ އުޅޭ ޅެމަކީ ލަވަޔަކީ. އެއީ ﷲ މަތިން ހަނދުމަކޮށްދޭ، އާޚިރަތް މަތިން ހަނދާންކޮށްދޭ، އަޚްލާގާ ސުލޫކު ދަސްކޮށްދޭ ރީތި ލަވަ. މިނޫން ބާވަތެއްގެ ލަވަޔަކީ އެއްވެސް ހާލެއްގަ މިދީނުގަ ހުއްދަ އެއްޗެއް ނޫން. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން އެދިޔަ އެންމެހާ ދަލީލުތަކުން މީގެ ޙުކުމް ވަރަށް ފުރިހަމައިން އެނގިއްޖެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލުމުގެ ކުރިން، އެންމެ ފަހު ނުކުތާއެއް އަލި އަޅުވާލާނަން. އެއީ، އަޅުގަނޑުމެންނަށް އުފެދޭނެ ސުވާލެއް. އެހެން ނަމަވެސް، ހުރިހާ މުސްލިމުންނަށް އަޅުގަނޑުމެން އެންމެ އިޢުތިޤާދުކޮށް ޔަޤީން ކުރަން ޖެހޭ ކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންނަށް އެއްވެސް ކަމެއް ބާވާލައްވާ، އަމުރެއް ކުރައްވާ، ނަހީއެއް ކުރައްވާ، ޝަރުޢެއް ކުރައްވާނީ އެކަމެއްގަ ވަރަށް ބޮޑު ޙިކްމަތެއް ވާތީ. އެ އިލާހު ބާވާލައްވާ ކޮންމެ ޙުކުމެއްގަ ވަރަށް ބޮޑު ޙިކްމަތެއްވޭ. އަދި ކިއެއްތޯ؟ ޙިކްމަތްތަކެއްވޭ. އެހެން ނަމަވެސް، އެ ޙިކްމަތަކީ ބައެއް މީހުންނަށް ފާޅުކޮށް ފެންނަން އޮވެދާނެ، އަނެއްބައި މީހުންނަށް ނުފެނިދާނެ އެއްޗެއް. އެހެންވީމާ، މުއުމިނެއްގެ ވާޖިބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރެއް ކުރެއްވުމުން، ނަހީއެއް ކުރެއްވުމުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަމަކަށް އަމުރު ކުރައްވާ ނުވަތަ ކަމަކުން ނަހީ ކުރައްވައިފިނަމަ، އެ ޙިކްމަތަށް އިޢުތިމާދު ނުކޮށް، ޙިކްމަތް އިނގޭންދެން އެ ހޯދުމަށްޓަކާ ތަކްލީފްތައް އުފުއްލާ ނޫޅެ، ވަގުތުން ކިޔަމަންވުން. މުއުމިނެއްގެ ވާޖިބަކީ އެއީ. އަޅުގަނޑުމެންގެ މި ކޮށި ބުއްދިއަށް ފަހަރެއްގަ ޙުކުމެއްގެ ޙިކްމަތް ނުވަދެދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ވާޖިބު ކުރެއްވީ ކޮން ޙިކްމަތަކަށްޓަކާތޯ އަޅުގަނޑުމެން ކޮޅަށް ތިބެ ރުކޫޢުކޮށް ސަޖިދަ ކުރަންވީ؟ އެ ޙިކްމަތް ވިސްނުނަސް ނުވިސްނުނަސް އަޅުގަނޑުމެން ޖެހޭނެ އެއަށް ކިޔަމަންވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮން ޙިކްމަތަކަށްޓަކާތޯ ރާބުއިން ޙަރާމް ކުރެއްވީ؟ އެހާ ފުރިހަމަ، އެހާ ހިތްހަމަޖެހޭ އެއްޗެއް. އެ ޙިކްމަތް އަޅުގަނޑުމެންނަށް ފާޅުވާން އެބަ، ފާޅު ނުވިޔަސް ޖެހޭނެ ކިޔަމަންވާން. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީއްވެގެންތޯ މިއުޒިކް މި ޙަރާމް ކުރައްވަނީ މިހާ ބޮޑަށް؟ އެ ޙަލާލު ކުރާ މީހުންނާ އެކަން ކުރާ މީހުންގެ މައްޗަށް ކޯފާ ފޮނުއްވާނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަނީ ކީއްވެގެންތޯ؟ ޝައްކެއްވެސް ނެތް. އޭގަ ބޮޑުވެގެންވާ ޙިކްމަތެއް ނުވަތަ ޙިކްމަތްތަކެއް ވާނެ. އެހެން ނަމަވެސް، ބައެއް މީހުންނަށް އެކަން ވިސްނިދާނެ، ބައެއް މީހުންނަށް ނުވިސްނިދާނެ. ވިސްނުނަސް ނުވިސްނުނަސް، މުއުމިނެއްގެ ވާޖިބަކީ سمعنا وأطعنا، އަޑުއަހާ ކިޔަމަން ގަތުމުގެ ޝިޢާރު އުފުލުން. އެނޫން އެއްވެސް ގޮތެއް ނޫން. އެހެނީ، އަޅުގަނޑުމެންނަށް ﷲ ރަސޫލާގެ ޙަޟްރަތުން އަންނަ އެ އިލާހުގެ އަމުރުފުޅެއް އައުމުން އަޅުގަނޑުމެން އެއަށް ކިޔަމަން ނުވެ، އޭގެ ޙިކްމަތް ހޯދަން ތިބުމަކީ ކަނޑައެޅިގެން އީމާންކަމާ، ﷲ އަށް އީމާންވުމާ އެކަލާނގެ ކިޔަމަން ގަތުމާ ޚިލާފު ކަމެއް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فلا وربك لا يؤمنون. ﷲ ގަންދީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ގަންދީ ވަޙީ ކުރައްވަމޭ. އެބައިމީހުން އީމާންވި ކަމުގަ ނުވޭ. حَتَّى يُحَكِّمُوكَ فِيمَا شَجَرَ بَيْنَهُمْ. އެބައިމީހުންގެ މެދުގަ އުފެދޭ ޚިލާފުތަކާ، ދެބަސްވުންތަކާ، އޮޅުންއަރާ ކަންތައްތަކުގަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޚާޠަބުކޮށް، ކަލޭގެފާނަކީ ޙާކިމެއްކަމުގަ ހަދާ، ކަލޭގެފާނު ކަނޑައަޅުއްވާ ނިންމަވާ ގޮތް އެއީ، އެބައިމީހުން ހިތްތަކަށް ހަމަޖެހޭ އުފާވާ ގޮތެއްކަމުގަ ދެކި، އެއްވެސް އުނދަގުލަކާ ނުލާ އެކަން ޤަބޫލުކޮށްފުމަށްދާންދެން އެއްވެސް މީހަކު އީމާންވި ކަމަށް ނުވާނެ. އެހެންވީމަ، މިއުޒިކާ ލަވަޔާ މެދުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަރީޙަ ބަސްފުޅުތައް އެތައް ބައިވަރު ޢިބާރާތެއް އައުމަށްފަހުގަ މުއުމިނެއް ވެއްޖިއްޔާ، އެއްވެސް ހިތުގަ ދަތިކަމެއް ނެތި ހިތްހަމަޖެހިގެން މިކަން ޤަބޫލު ކުރާނެ، ކުރަން ޖެހޭނެ. އެހެން ނޫން ވެއްޖިއްޔާ، އެމީހާގެ އީމާންކަމުގަ މައްސަލައެއް އުޅެނީ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމުގަ ޙުކުމް ކޮށްދެއްވާފައިވާ ގޮތް އަޅުގަނޑުމެން ޖެހޭނެ ޤަބޫލު ކުރަން. އެހެން ނަމަވެސް، މައްސަލައެއް ނޫން. ލަވަޔާ މިއުޒިކް ނުވަތަ މިއުޒިކް ޙަރާމް ވެގެން ވަނީ ކޮން ޙިކްމަތަކަށްޓަކާތޯ ބެލުމަކީ، އެގޮތުން ސަލަފުއް ޞާލިޙުންގެ އަރިހުން، އަޞްޙާބު ބޭކަލުންގެ އަރިހުން މި ޙިކުމަތް އެނގެން އެބައޮތް. އަދި ހަމަ އެހެންމެ އެބޭފުޅުން ވަރަށް ފުރިހަމަ ނަމޫނާއެއް އަޅުގަނޑުމެންނަށް ދައްކަވާފަ ވަނީ، ޙިކުމަތް ނޭނގުނަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންވާން ޖެހޭނެ ކަމުގެ. މި މަންހަޖާ، މި އުޞޫލުގެ މަތީގަ ސަލަފުއް ޞާލިޙުން ދިރިއުޅުއްވި. އެބޭފުޅުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކާ ކީރިތި ޤުރުއާނާ ދީނުގެ ޝަރުޢީ އުޞޫލުތަކާ އެއްގޮތަށް ޢަމަލު ކުރެއްވި މިގޮތަށް. ޙިކުމަތް އެނގުނަސް، އެނގިއްޖިޔާ ވަރަށް ރަނގަޅު، ނޭނގިއްޖިޔާ ކިޔަމަންގަތުން. މީގެ ވަރަށް ފުރިހަމަ މިސާލެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. ظَهِيرُ ބުނު ރާފިޢު ކިޔާ އަޞްޙާބު ބޭކަލަކު ވިދާޅުވަނީ، نهانا رسول الله صلى الله عليه وسلم عن أمر كان لنا نافعا. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަން ބޭކަލުންނަށް ނަހީ ކުރައްވާ، މަނާ ކުރެއްވިއޭ ކަމެއް، އެ ވިޔަފާރީގެ ބާވަތެއް. އެއީ ތިމަންމެނަށް ފައިދާހުރި ކަމެކޭ. އައްލާހު އަކްބަރު. ޒުހައިރު ބުން ރާފިޢު ވިދާޅުވަނީ ތިމަންމެންނަށް ފައިދާހުރި ކަމެއް ރަސޫލާ މަނާ ކުރެއްވެވިއޭ. ކިހިނެއްތޯ ހަދާނީ؟ ވިދާޅުވަނީ، وطواعية الله ورسوله أنفع لنا. އެހެން ނަމަވެސް، ﷲ އާ ރަސޫލާ ކިޔަމަންގަތުން ތިމަންމެންނަށް މާ ފައިދާ ބޮޑޭ އޭގަ. މި ވާންޖެހޭނެ މުއުމިނެއްގެ ޝިޢާރަކަށް. އަޅުގަނޑުމެންނަށް ރިބާ ޙަރާމް. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުގެ ގެ 10-12 ބުރިއަށް ނޫފުލުނަސް، ރިބާ ނުކާ، ރިބާ ނުނަގާ، އަޅުގަނޑު ފަން ޖިފުޓިގަނޑެއްގަ އުޅެގެން މަރުވެގެން ދިޔުން މާ ހެޔޮކަން ބޮޑު. އަޅުގަނޑުމެންނަށް ޙަރާމް ބައިވަރު ކަންތައްތަކެއް މިސާލަކަށް ނުވަތަ ބައެއް ކަންތައްތަކެއް. އެއީ އަޅުގަނޑުމެންގެ ހަވާ ނަފްސާ އެއްގޮތަށް ހުރި ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ދެކޭ ގޮތާ، އަޅުގަނޑުމެން ބޭނުންވާ ގޮތާ ޚިލާފަށް ހުރި ނަމަވެސް، މުއުމިނަކީ އުފަލާއެކުގަ ހިތްހަމަޖެހިގެން ﷲ އާ ރަސޫލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވާ މީހުން. އެހެންވީމަ މި މައުޟޫޢުގަ ބައިވަރު އާޔަތްތަކާ ޙަދީޘްފުޅުތައް އޮންނަކަން ވާރިދުވެފަ ވާކަން ތިބޭފުޅުންނަށް އިނގޭ. އެހެންނަމަވެސް ކުރުގޮތަކަށް މުއުމިނަކު ވާންޖެހޭނީ ﷲ އާ ރަސޫލާ ކަމެއް ކަނޑައެޅީމަ އެކަން ތަސްލީމު ކުރާ މީހަކަށް. އެހެންވީމަ، އެއްވެސް ހާލެއްގަ މިއުޒިކް އިންސްޓްރުމެންޓްތައް، މިއުޒިކް ކުޅޭ ސާމާނުތައް ޙަރާމްވީމަ، އެކަން ގަބޫލު ނުކުރަން ވެގެން އެކަމަށް ބަހަނާ ހަދާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށާ އެ އިލާހުގެ އަޙްކާމުތަކަށް، ދީނުގެ މައްސަލަތަކަށް ފާޑުކިޔާ، މިސާލު ޖަހާ ހެދުމަކީ މުއުމިނުންނަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން. ބައެއް މިއުޒިކް ކުޅުންތެރިން ނުވަތަ މިއުޒިކް ޙަލާލު ކަމުގަ ޖަދަލު ކުރާ ބައެއް މީހުންގެ ކިބައިން ފެނޭ މިކަހަލަ ހިތާމަވެރި ކަންތައްތައް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަރީޙަ ޢިބާރާތުން މިއުޒިކް ސާމާނު ޙަރާމޭ ކިޔާދިނީމަ ނޫނީ ބުނެދެވުނީމަ އެ ފެންނަން އޮއްވައި ބުނެ. ތިހެން ވެއްޖިއްޔާ ދެން ދޫނި ސޫފާސޫފި ގޮވާ އަޑާ، ވައިޖެހޭ އަޑާ، ގަސް ހެލޭ އަޑާ، ދޮރުލެއްޕޭ އަޑާ، މި އަޑުތައް ވެސް ޙަރާމް ވާނެ ނޫންހޭ. لا إله إلا الله. ކޮން ބުއްދިއަކުންތޯ މި ވިސްނަނީ؟ ޙަރާމް ވާންޖެހޭ އެއްޗިއްސާ ޙަރާމް ވާންޖެހޭ ގޮތް ﷲ އާ ރަސޫލާ މި ބުނެދެނީ އެކަލާނގެ ﷲ ގެ އަޅެއް. އަޅުގަނޑުމެންނަށްތޯ އެނގެން ޖެހޭނީ ދޫނީގެ އަޑު ޙަރާންކަން، ވައިޖެހޭ އަޑު އެހުން ޙަރާންކަން. އެ ޙަރާން ނުވީމަ އޭގެ ވާހަކަ ނައި. އެކަމު މިއުޒިކް ކުޅުމަށްޓަކާ ހަދާފަ ހުންނަ ތާރަޔާ، ބެރާ، ބޮންގޮޔާ، ދުންމާރިޔާ، މި އެއްޗިހިތައް ޙަރާން ކުރެއްވެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވީމަ. އެއީ އަޅުގަނޑުމެންނަށްޓަކާ އޮތް ގޮތަކީ. އެހެންވީމަ، އެއްވެސް ހާލެއްގަ ތިމާ އަމިއްލަ ބުއްދިއަށް ކަންތައްތައް ގަބޫލު ނުކުރުމަށްޓަކާ ﷲ އަށް މިސާލު ޖަހާ، އެކަލާނގެ ދީނަށް މިސާލު ޖަހާ ހެދުމަކީ ހުއްދަ ކަމެއް ނޫން. އަދި ކިޔޭ ވަގުތުން ކިޔަމަން ގަންނަން ޖެހޭނެ.